오늘 햇빛이 잘 난 게 잘 보여. 어제 벼논에서 실컷 뜯어먹고 온 놈들이구만. 또 오네. 어디서 이렇게 자꾸 날라오니까 망강강에서 또 날라오는구만. 물고기들이 있는가 봐. 더 많아졌어 이제. 일광욕 즐기고 있는 놈들도 있고, 장난치고 막 노는 애들도 있고, 계속 뜯어먹는 애들도 있고. 여기서 모욕을 수영을 즐기는 애도 있고. 저기가 서 있는, 여울목에가 서 있는 걸 지금 물고기 새끼들이 그쪽으로 올라오는 모양이지.